熒幕八爪魚八足咁多爪，今個星期我哋請嚟溫哥華華仔冠軍，我嘅大師姐鄧佩儀嚟攞啲選美 tips。另一位華仔冠軍宋珍妮就會出席中期慈善高爾夫球賽，支持本地藝術發展，紡織廠變身藝術館，仲會直擊2020多倫多華語小姐競選簽約儀式。星期日晚7:40，熒幕八爪魚。